이쪽으로 와. 이쪽 많잖아, 여기. 앞에. 고머리다. 고머리가 뭐예요? 고머리, 핏바람. 핏바람 먹으려고요? 진짜 맛있어. 고머리가 많다. 무섭다. 네. 고머리가 많네. 핏바람 먹는 거야. 고머리라고. 이게 고머리야, 고머리. 고머리가 좀 올라가자. 여기 고머리가 좀 많아. 엄마 정말 물을 들어가지고. 괜찮아. 물이 씻겨서 줄 거야. 여기서 보던 데. 이 위로 올라가면은 여진아 물에 씻겨서 내려가. 모래가. 조심하세요. 시연이도 조심. 그래서 아빠 따라가세요. 우와, 두께 가졌어. 어디야? 자, 도구 등장. 좋아. 이만큼밖에 안 와. 내가 제일 깊은 데야. 그럼 얘네들 이거 하나 줄까? 아, 잘 잡았어요, 잡아요. 잡으면 여기다 넣어놓으면 돼. 예, 잡았네. 잡았다. 여기다 넣으면 되겠다. 우와, 삼촌 물고기 잡았대. 아빠 물고기 잡았대, 친구들. 국진이라고 하지, 국진. 그럼 아빠가 물고기 잡으면 손을 잡을게. 기다려. 그럼 거기다 넣으면 되지. 시원아! 얘 이거 물고기 볼래? 그거는 나한테 줘. 그건 나한테 줘. 야! 하지마. 엄마 가슬기. 다슬기 아빠가 찾아줄 거야. 가보자. 우리 다슬기 잡으러 갈까? 만져도 돼. 만져도 돼. 어때? 즐겁다. 계곡에서 즐겁다. 그치, 여진아? 자, 재밌게 노세요.